నా పేరు శ్రావణి. నేను వికారాబాద్ నుంచి వచ్చాను. ఇంతకుముందు ఎన్నో హాస్పిటల్స్ చూపించుకున్నాను. నాకున్న ప్రాబ్లం వచ్చేసి డస్ట్ ఎలర్జీ ప్రాబ్లం ఉండేది. చాలా తుమ్ములతో సఫర్ అయ్యేదాన్ని. ఇక్కడికి వచ్చిన తర్వాత డాక్టర్ కేర్ హోమియోపతిలో ట్రీట్మెంట్ తీసుకున్నాను. మెహందీపట్నం బ్రాంచ్ శిరీష మేడం, డాక్టర్ శిరీషారెడ్డి గారు నాకు ట్రీట్మెంట్ ఇవ్వడం వల్ల, వారు ఇచ్చిన మెడిసిన్స్ నేను బాగా యూజ్ చేయడం వల్ల 4 monthsలో 50% వరకు నాకు చాలా తగ్గిపోయింది. సో థ్యాంక్ యూ డాక్టర్ కేర్ హోమియోపతి మెహందీపట్నం. కోట్లాది మంది నమ్మకమైన ఎంపిక డాక్టర్ కేర్ హోమియోపతి.